뗄감을 준비하고 있습니다. 아, 네. 톱으로 참나무, 통나무를 잘라보겠습니다. 아버지께서 지금 겨울용 땔감을 준비하신다고 참나무를 자른다 하시네요. 와. 와, 대단하죠? 와, 나무가 엄청 많이 지금 쌓여 있어요. 이게 내년에 쓸 나무를 미리 준비를 하신다고 하네요. 나무를 이렇게 잘게 잘라야지 그 유압 도끼로 나무를 이렇게 자르기가 쉽다고 하시더라고요. 네, 이렇게 큰 통나무를 사서 이런 거는 다 이제 전기톱으로 다 직접 자르시고 계십니다. 어이구야. 저게 나무 길이를 재는 자인가 봐요. 네, 딱 사이즈에 맞게끔 자르시는 거네요. 화목 보일러용 뗄감을 준비하고 있는데 화목 보일러 길이가 나무가 75cm까지는 들어갈 수 있거든요. 그래서 72cm 정도로 잘라서 유압 도끼로 그다음에 딱해서 뗄감을 장만하고 있습니다. 반 정도. 엔진컵은 시동을 되게 조심해야 됩니다. 안전하게 사용해야 되겠죠. 이렇게 밑에 공간을 좀 띄워주시네요. 이렇게 엔진 톱으로 자른 참나무 통나무를 유압 기계 이 유압 기계를 사용해서 이렇게 예를 들어 통나무를 얹어서 이 유압 기계로 잘라 가지고 이렇게 준비를 해놔야지 다가오는 올 가을 늦가을부터 화목 보일러를 사용할 수 있습니다. 요거는 작년에 건조시킨 나무, 요거는 원래 저렇게 잘라 가지고 유압 도끼로 따게 가지고 쌓아놓은
이렇게 건조를 해서 올 11월 달부터 사용을 하는 겁니다. 요게 하목관. 이렇게 보일러네요. 보일러를 와, 따뜻하다. 부어줍니다. 엄청 크죠? 와. 여기서 몸통 길이가 한 75cm까지 나옵니다. 그래서 이렇게 통나무를 여서 난방을 하면은 30평 실내 기준, 실평수 30평 기준으로 실내 온도가 한겨울에도 한 26도, 7도 평균 유지합니다. 그건 뭐 여름 날씨죠. 굉장히 하목 난로가 따시고 좋은데 손이 많이 가죠. 사람 힘이 굉장히 갑니다. 장단점이 있죠. 이 나무는 산에 벌목하는 업체에서 통나무 원목을 구입해서 이렇게 합니다. 톤당에 한 10만 원 정도 계산하시면 됩니다. 야. 인력에 사람 힘이 무지하게 많이 갑니다. 노동력이 많이 가는 만편 저렴한 가격으로 나무를 구입해가 겨울을 날 수 있겠죠. 그런데 요걸 다 업체에서 잘라 가지고 건조시키고 배달까지 해주는데 가격은 거의 2배. 1톤 셀렉스 한 차 오면은 저희는 30만 원에 구입을 해서 이렇게 재단을 해가 말려 가지고 난방을 하는데 다 해놓은 거 가면 거의 5, 60만 원 돌라 할 겁니다. 네. 그런 차이가 나겠죠. 이렇게 작업하는 거는 다 잘라야 돼요. 네. 잘라가지고 또 오늘 누가 오후- 기계에 또 갈라가 또 이렇게 수레에 실어가 또 적재하고 보통이야. 그러면 좀 이따 또 도끼 할 때 찍도록 하겠습니다. 이것으로서 마치겠습니다.